警报声不绝于耳，不远处还可以看到天空弥漫黑烟。乌克兰东部城市克拉莫托斯克近来被俄军锁定目标攻击，周二至少1死3伤。而早已四面楚歌的东南部港市马利波，死守战役仍在进行，只见整条通道内遍布遗体，公车、建筑面目全非。欧洲官员担忧马利波恐在几天内沦陷，尤其赶在5月9号战胜纳粹的胜利日之前，死亡人数恐怕比遭遇平民大屠杀的布查还要严重。They have received additional aircraft and aircraft parts to help them, get more aircraft in the air. 美军增援武器陆续抵达乌克兰，未来几天还将在乌国境外训练乌军使用榴弹炮。英国将送乌克兰暴风雨防空装甲车，可用来发射星光飞弹。有专家称，这是西方目前提供的最好装备。还有加拿大也承诺运送火炮武器，连加拿大军神瓦利也在社群媒体发文报平安，显示人在顿巴斯执行任务。Russia's president is honoring a brigade accused of committing war crimes in Bucha. Putin is awarding the unit the title of Guards for, quote, protecting Russia's sovereignty. 没想到普丁还在此时表扬布查大屠杀部队，引发乌克兰震怒谴责。俄乌开战56天，仍没有停火迹象。